목 안풀고 노래하기 네번째 시간 아까 성시경님의 너의 모든 순간이라는 제목의 노래 불렀구요 그 다음에 부른게 최재훈님의 비의 랩소디 그 다음에 부른게 그 노래가 김경호님의 락앤롤 아 그 템포가 너무 빨라서 내가 들숨 알숨을 어떻게 해야하지 못하겠더라구요 음이 안나오는 음이 안올라가는거 음은 찍는데 이제 그 연결을 못하겠어 그 빠른 템포 아 틀린다는데 죄송합니다 밥 먹은지 얼마 안되서 아 힘들어요 그래서 이번에는 중고음이 남무하는 케이빌님의 노래 불러볼게요 이거 왜이래 저 가슴이 뛴다 이것도 상당히 어려운 노래인데 한번 목에 힘 빼는 연습할 겸 불러볼게요 아 지금 좀 지쳤는데 할 수 있을지 모르겠다 쫄지 않으면 돼 입술 끝에 맺혀있는 말 너만 보면 하고 싶은 말 너무 소중해 너무 소중해 아껴두려고 참고 또 참는 말 할 수 있어 행복한 그 말 발음조차 달콤한 그 말 발음조차 달콤한 그 말 지금 너무 지쳤어요 라켈로 누르고 수영을 без Jazz 울다가 또 울게 occasions 울다가도 웃게 juven War 우 다가 또 울게하는 말 아주 먼 훗날 너의 귓가에 하고 눈 감고 싶은 그 말 너를 사랑해 사랑해 사랑한다 한 번 두 번을 말아도 모자라서 아끼지 못해 숨기지 못해 솔직한 내 맘을 고백을 해 너 정말 너만이 너만이 전부인 나 너를 보고 또 막 벅차는 날 말할 때마다 다시 설레서 쉬운 적 없던 그 말 너를 사랑해 네가 다가온다 나를 본다 가슴이 뛰어온다 매일 너를 봐도 이런 건 기적일까 계속된 꿈인 걸까 사랑해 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 널 다시 물어도 대답은 똑같은데 돌려 말하고 꾸며 말해 결국엔 내 맘은 이런 거야 정말 너만이 너만이 전부인 나 너를 보고 또 눈물이 나 어떻게 네가 내게 온 거니 믿을 수 없을 만큼 너를 사랑해 아 지금 숨 너무 찬다 아 일단 공명감 유지는 어느 정도 한 것 같은데 이게 아까 락켈롤 부르고 나서 너무 에너지를 너무 빼가지고 5분을 쉬었음에도 불구하고 힘드네요 아 또 말장했을 때 말장했을 때 불렀을 때는 좀 여유 있게 할 가능성이 있는데 또 이 노래가 또 구절이 또 길어 예전에 쉬운 적 없을 만 아니 믿을 수 없을 만큼 할 때 큼이 잘 안 됐는데 지금은 조금 진정시키고 소리를 좀 굵게 내려고 노력을 많이 했어요 처음부터 끝까지 믿을 수 없을 만큼 약간 성대에 불필요한 힘이 지금 들어갔는데 믿을 수 없을 만큼 큼이 이제 되거든요 어 믿을 수 없을 없을이 잘 안되네 미 믿을 조절 믿을 미 믿을 믿을 수 없을 만큼 오히려 큼이 잘 되고 믿을 수 없 수 없 이게 안되네 아 지금 너무 지쳐가지고 아 지친 상태에서 하려니까 힘드네 그리고 소리의 톤을 더 굵게 하려고 그 가슴팍이 아니고 약간 가슴 밑에 그쪽에 입술이 있다고 생각하고 약간 굵게 부르려고 하다보니까 더 힘들었던 것 같습니다 더 힘들었던 것 같습니다 믿을 수 없을 만큼 믿을 수 없을 만큼 아 지쳐 믿을 수 없을 만큼 구독 부탁드릴게요. 감사합니다.